بسم الله الرحمن الرحيم. ރަށްތަކުގެ ވަށަ ވަށާގެން ކަނޑު ތަންމެއް ލައްވަވާފާ، ރަށްތަކުގެ މަލަ ފެވޭހެން ރުއްތައް އިތުރު ކުރެއްވެވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ﷲ އިންސާނުންނަށް ދެއްވި އެންމެހާ ނިޢުމަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރެއްވި މާތް މުޙައްމަދު މުޞްޠަފާއަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހާ ތާރީޚާ ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މީހުން ދުނިޔޭގެ ކަންކޮޅުތަކަށް ޒިޔާރަތްކުރަނީ ތަފާތު ބޭނުންތަކެއް ޙާޞިލްކުރުމަށް. ބަލިވެގެން ޞިއްޙީ ފަރުވާޔަކަށް. ނޫންކަމުގަ ވާނަމަ މަތީ ތަޢުލީމު ޙާޞިލްކުރުމަށް. އެހެން ނޫނީ އިޤްތިޞާދީ ކޮންމެވެސް ބޭނުމެއްގަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މިއަދު ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން އަންނާތީ މި ފެންނަނީ ދިވެހިރާއްޖޭގެ ރީތި ގޮނޑުދޮށްތައް ބަލާލުމަށް. އަދި ހަމަ އެހެންމެ ސަޤާފީ ތަރިކަތަކާ ދިވެހިންގެ އާދަކާދަ ދެކިލުމަކީ ވެސް އެމީހުންގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދު ކަމުގަ މިއަދު މިވަނީ ވެފަ. އެހެންކަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު މިއަދު ބިނާކޮށްލާނީ ފަތުރުވެރިކަމުގެ ސަބަބުން ސަޤާފީ ތަރިކަ އާވެ އާލާވެ. އާދެ، ޝައްކެއް ނެތް. ފަތުރުވެރިން ދިވެހިރާއްޖެ އަންނަނީކީ އެއްވެސް ހާލެއްގަ ޞިއްޙީ ފަރުވާއެއް ހޯދާކަށް ނޫން. ނޫންކަމުގަ ވާނަމަ، ބޭރުން މީހުން ދިވެހިރާއްޖެ އަންނަނީކީ މަތީ ތަޢުލީމު ޙާޞިލު ކުރާކަށްވެސް ނޫން. އެހެން ނޫނީ، އިޤްތިޞާދީ އެއްވެސް ބޭނުމެއްގައެއް ނޫން. ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން ޒިޔާރަތްކުރަނީ ދިވެހިރާއްޖޭގެ ތާރީޚާ، ސަޤާފަތާ، އާދަކާދަތައް ދެކިލަން. އެހެންކަމުން އެމީހުން އައިސް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ތާރީޚާ، ސަޤާފަތާ، އާދަކާދަ ފެންނަން ހުންނަ ބައެއް ތަކެތީގެ ތަސްވީރާ، އެތަކެތި ރަމްޒުކޮށްދޭ ރަމްޒުތައް ރާއްޖޭން ބޭރަށް ހިފައިގެންދޭ. މީގެ ސަބަބުން ރާއްޖޭން ބޭރުގަ ތިބޭ އެމީހުންގެ ރައްޓެހިންނަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އެތަކެއްޗަށް ޝައުގުވެރިކަން އުފެދޭ. އާދެ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ސަޤާފީ ތަރިކަ މުޅި ދުނިޔޭގަ އާވެ އާލާވެގެންދާނެ. އާދެ، ޝައްކެއް ނެތް. ތާރީޚަކާ ސަޤާފަތެއް، މާ ރީތިވި އަޚްލާޤިއްޔަތެއް، ޖާރީވި ނަލަ ޤައުމިއްޔަތެއް، މާޒީވި ނަސްލެއް ގާވުމީ މިއަދު އަޅުގަނޑުމެންނަށް ފަތުރުވެރިކަން އާވެ އާލާވުމަށް އޮތް ހަމައެކަނި ފުރުޞަތު. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ސަޤާފީ ތަރިކަތައް އާވެ އާލާވުމަށް ފަތުރުވެރިކަމުގެ ޒަރީޢާއިން ތަފާތު ކަންތައްތަކެއް ކުރެވިދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޮޑުތަކުރުފާނުގެ ބިނާޔަށް ފަތުރުވެރިން ވަރަށް ދިގު ދަތުރެއް ކުރުމަށްފަހު ދާތަން. ވަރަށް އުނދަގުލުން ދާތަން. މިއާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް މި ބިނާޔަށް ފަތުރުވެރިންނަށް ވީހާވެސް ފަސޭހަކަމާއެކު ދެވޭނެ ގޮތް ހަމަޖައްސާ ދެވިއްޖެ ކަމުގަ ވާނަމަ، ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަން އާވެ، ދިވެހިރާއްޖޭގެ ސަޤާފީ ތަރިކަތައް އާވެ އާލާވުމަށް އިތުރު ފުރުޞަތެއް ލިބިގެންދާނެ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ރާއްޖޭން ބޭރަށް ބަލާލި ކަމުގަ ވިޔަސް ފެންނަނީ މި މިސާލު. މިގޮތުން މިސްރަށް ބަލާލާއިރުވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި މިސާލު. އެމީހުންގެ ސަޤާފީ ތަރިކަތައް އާވެ އާލާވަމުން އެ ދަނީ އެމީހުންގެ ފަތުރުވެރިކަމުގެ ސަބަބުން. އާދެ، އެމީހުންގެ ފަތުރުވެރިކަމަށް އައިސްފައިވާ ކުރިއެރުމުގެ ސަބަބުން. މިސްރަށް ދަތުރުކުރާ އެތައް ބައިވަރު ފަތުރުވެރިންގެ އަމާޒަކަށް ވެފައިވަނީ އެ ގައުމުގައިވާ ފިރައުނުލް ޤަލިޔާއޭ ކިޔުނު ތަން ބަލާލުން. އާދެ، އެތަނުގަ ދައްކާދެނީ ފިރައުނު އިހު އުޅުނު ގޮތާ އެމީހުން ބޭނުންކުރި ތަކެއްޗާ އަދި ފިރައުނު ރަސްކަން ކުރެއްވި ދަރުބާރު. އާދެ، މީގެ ސަބަބުން އެ ގައުމުގެ ފަތުރުވެރިކަން ދަނީ ދުވަހެއް ދުވަހަށް އާވެ އާލާވަމުން. އަދި ހަމަ އެހެންމެ އިންޑިއާ ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި މިސާލު. އެމީހުންގެ ފަތުރުވެރިކަން އާލާކުރަމުން ދަނީ އެމީހުންނަށް ލިބިފައިވާ ސަޤާފީ ތަރިކައެއް ކަމުގައިވި ތާޖު މަހަލްގެ ބޭނުން ހިފައިގެން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަށްވެސް އަޅުގަނޑުމެންގެ ތާރީޚާ، އާދަކާދަޔާ ސަޤާފަތް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ފަތުރުވެރިކަން ސަބަބުވެރި ކުރުވާ އަޅުގަނޑުމެންގެ ސަޤާފީ ތަރިކަތައް އާލާ ކުރެވިދާނެ. މިގޮތުން އަޅުގަނޑުމެންނަށް ފަތުރުވެރިން އެންމެ ގިނައިން ޒިޔާރަތްކުރާ ރިސޯޓްތަކުގަ ދިވެހިރާއްޖޭގެ އިހުގެ އާދަކާދަތައް ދައްކާދޭ ސަރަހައްދެއް ގާއިމް ކުރެވިދާނެ. ފަތުރުވެރިން އެ ސަރަހައްދުގެ ތެރެއަށް ވަދެގެން ދާއިރު ފެންނާނީ މީގެ އެތައް ސަތޭކަ އަހަރު ކުރިން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ކޮށް އުޅުނު މަސައްކަތްތައް. މަސްވެރިން މަހުން އައިސް މަސް ކަނޑާ މަންޒަރު. މަސް ގެއަށް ގެންގޮސް، އޭގެން ގަރުދިޔަ ކައްކާ މަންޒަރު. އަދި އެ ގަރުދިޔަ ރިހާކުރަން ހަދާ މަންޒަރު. ދެން ތަންކޮޅެއް ދުރަށް ހިނގާލާތަނުން ފެނިގެން ދާނީ ދިވެހި ވަޑިން ދޯނިތަކެއް ބަންނަމުންދާ މަންޒަރު. އަދި ހަމަ އެހެންމެ ރާވެރިން ރާ އަރާ، ރާ ބާލާ ގޮތްވެސް އަޅުގަނޑުމެންނަށް އެތަނުން އެމީހުންނަށް ދައްކާލެވިދާނެ. އާދެ، މިހެން މިކަން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ސަޤާފީ ތަރިކަތައް އާވެ އާލާވެގެންދާނެ. އާދެ، ޝައްކެއް ނެތް. ސަޤާފީ ތަރިކަތަކަކީ ވެސް މި ޤައުމިއްޔަތުގެ ބައިތަކެކޭ. ސަޤާފީ ތަރިކަ ދެމެހެއްޓުން ވެޔޭ ލާޒިމް މިހެންވީމާ. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު ފަތުރުވެރިކަމުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ސަޤާފީ ތަރިކަތައް އާވެ، އާކޮށް އާލާ ކުރަން ވެއްޖެ. އަޅުގަނޑަށް ވާހަކަ ނިންމާލަމުން ވެސް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އިލްތިމާސް ކުރަން އޮތް ވާހަކަޔަކީ، ފަތުރުވެރިކަމުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ސަޤާފީ ތަރިކަތައް އާލާ ކުރަމާހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.